형님, 저택 구할 했습니까? 저택 구할 좀 하있어. 안 그러면 내 얼굴 오래 못 봅니다. 충성 세하 2월 6일이고요. 금요일 아침 7시 16분입니다. 좀 더 일찍 나올 수 있었는데 일이 좀 생겨가지고 면도하겠습니다. 싹 다 밀어버려 면도. 영양제를 먹읍시다. 도움 되나? 임팩타민 이거? 이거 도움 되는 거예요 이거? 모르겠어. 그 광고 중에 그런 거 있잖아요. 먹은 날과 안 먹은 날의 차이를 경험하세요. 뭐 다른 회사 제품이긴 한데 그건 내가 의사도 아니고. 맞나요? 이번 달 들어서 너무 진짜 일이 너무 없고, 제가 오늘 늦은 이유는 영상을 어제 집에 몇 시냐? 2시 맞나? 그때쯤 들어와가지고 파일 옮기고, 제가 이게 원본 파일은 한 20기가 정도 돼요. 하루 분량이. 형님들 보시는 거는 뭐 1시간, 2시간 이렇지만 그걸 옮기는데 시간이 좀 걸리고, 지금 제가 돈이 없어가지고 하드를 못 사가지고 하드가 모자라. 그래서 항상 막 파일 기존에 필요 없는 거 찾아서 지우고 옮기고 막 이러고 있는데, 어제 막 꾸역꾸역 그래가지고 막 옮겼어요. 파일을 옮겼는데, 옮겨서 이제 그 편집 프로그램에 막 넣어가지고 이제 막 자를 거 자르고 막 해가지고 딱 했는데, 제가 이제 돌려놓고 다른 영상 만들기로 돌려놓고 잤어요. 2시 반인가 3시인가 자고, 아침에 제가 6시 반에 일어나거든요. 7시 출근할 때. 아침에 이제 업로딩을 하려고 딱 업로딩 올려놓고 씻고 딱 나왔는데 업로딩이 안 된다는 거야. 왜 안 되지? 보니까 파일이 용량이 지금 모자라서 안 됐나 보다. 그 컴퓨터 자체 용량이. 그래서 바보같이 기존에 옮겼던 그 파일을 싹 다 지우고 만들어진 파일을 업로딩 하려고 딱 열었더니 이게 동영상 파일이 깨진 거였네. 그럴 수 있죠. 콜은 없냐? 7시야 5시 아니야. 정신 차려. 나가도록 하겠습니다. 이 동네도 원래 콜이 뜨는데, 근데 그거 아세요? 원래 경기가 안 좋으면 못 사는 동네부터 영향이 먼저 오더라고. 그게 우리 동네. 욕하는 게 아닙니다. 그냥 그렇다고요. 이동하도록 하겠습니다. 어제도 30을 못했고 기분이 찝찝으리한데, 오늘 목표도 20만원으로 가보도록 하겠습니다. 근데 요즘 힘드시죠? 매출 안 나오고. 그래도 어떡합니까? 이게 우리 일인데 버텨야지. 저도 열심히 오늘 하루 버텨보도록 하겠습니다. 가시죠. 8시 1분이고요 여기 인천 출입국 사무소. 여기 외국분, 첫 손님이 외국분이었어. 출근 시간에 동구 쪽으로 오기는 처음이네. 망해버린 느낌인데. 어디로 가야 되나. 다시 동구 쪽은 뭐가 없지 않아요? 요즘에는 워낙 콜이 없어가지고 다시 나가는데도 30분이나 걸리네. 워낙 콜이 없어가지고 뭐 엉뚱한 데서 뜨면 감사합니다 하고 받으니까 느낌이 좀 이상해. 오늘 영업도 조졌구나. 어제도 아침에
두 번째 콜인가? 그게 광명 가는 거여가지고 갔다가 절어버렸죠. 한 20분 절었나? 절었다가 정말 운 좋게 그 시흥에서 저기 거북섬이래. 저 어디야? 그 어디죠? 그 말 많은데 그 바가지 때문에 말 많았다는 데 있잖아요. 소래 그게 기억이 안 나냐. 거기로 갔다가 어제도 힘들었습니다. 오늘은 금요일이긴 한데 더 힘들 것 같기도 하고, 저도 한 100일은 다 안 됐지만 점점 이제 택시에 조금 적응을 해가면서 좋은 거보다는 안 좋은 게 눈에 들어오기 시작했거든요. 마인드 컨트롤이 필요한 시점입니다. 이제 더군다나 지금 완전한 비수기. 저희 딸이 한날 침대에 같이 누워있는데 저한테 그러더라고요. 아빠는 왜 택시 해요? 그러더라고요. 그래서 아빠가 사업이 잘 안 돼서 지금 택시를 하는 거야. 사업은 왜 잘 안 됐어요? 아직 애기라서 아빠가 이제 한 번씩 집에 낮에 있고 이런 거를 좀 이해를 잘 못해요. 다른 친구들, 보통 친구들 아빠들은 이제 밖에 있으니까 낮에, 그리고 저녁에는 같이 집에 있고, 그런 말을 한 번씩 들을 때마다 저는 제가 회사 그만두고 사업체 차려서 망하고 지금 택시하고 하는 것들에 대해서 지난번 영상에서도 제가 잠깐 말씀드렸는데 후회하진 않는데, 딸이 한 번씩 그런 얘기 할 때마다 조금 좀 평범하게 살 걸 그런 생각은 해요. 네. 근데 어떡해, 아빠가 생겨먹은 게 이런 걸. 자, 두 번째 콜 받으러 승냥이처럼 뛰어다녀 보도록 하겠습니다. 가시죠. 동구 콜이 없을 줄 알았는데 동구도 콜이 잔잔바리가 좀 있네요. 그러나 다 단타발이다. 어쨌든 또 다시 나가야 됩니다. 여기 저는 동구 쪽 길을 잘 몰라서 물론 다른 데도 다 모르는데 동구 길이 어려워요. 옛날 도로들이 많아가지고 긴장하고 타야 돼. 저도 조금 시간 지나면은 좀 나아지겠죠. 처음에 배달 시작했을 때는 미추홀이 어디 있는지 문화의 거리가 어딘지 문화의 거리는 알고 있었다. 또 콜이 들어왔네. 이 동네가 참 특이하네. 안 뜰 것처럼 소소하게 사부작 뜨는 게. 그리고 도로가 지금 출근 시간대잖아요. 8시 반 때니까. 근데 어떤 데는 차가 많고 어떤 데는 아예 차가 없어요. 약간 일요일 날 타는 그런 느낌이라 그래야 되나? 좀 특이하네요. 저는 아침 출근 시간에 여기 동구에서 타는 건 처음이거든요. 색다른 약간 좀 뭐라 해야 되지? 약간 일요일날 아침에 나와서 타는 그런 느낌이라 그래야 되나? 여기 바닷가라서 공기가 깨끗해서 그런 건가? 아무튼 픽업하러 가도록 하겠습니다. 색다른 매력이 있구만. 8시 45분이고요 32,400원 했습니다. 빨리 나가고 싶다. 방금 콜이 들어왔거든요. 이제 가려고 이렇게 하는데 취소. 야, 바로 손님 신고. 나도 이제 용서하고 나발이고 그런 거 없어. 바로 신고 들어갈 거야. 손님 신고 이거 의미 있나? 요거는 잠 깰 때 쓰려고
열라면 스프인데, 아, 또 짠내 난다고 그러시면 안 돼요. 짬 깨는데 직방입니다. 아, 배고파. 이제 끝났나 보지? 콜이 안 떠버리네. 인천의 아침, 인천의 밤은 너무 짧다. 아, 이제 끝났구나. 나가도록 하겠습니다. 9시 24분이고요. 49,500원. 확실히 준비했습니다. 이번 기회에 놓치면은 후회하는 그 상품 49,500원, 49,500원에 지금 당장 전화주세요. 1588-8888 49,500원. 삼산동 왔고요. 이제 어디로 넘어가야 되냐? 이제는 청라로 쓱 하고 넘어가도록 하겠습니다. 잠깐만. 여기 지금 삼산동이지? 동구에 있다가 뭐 서구로 갔다가 뭐 오만 짓을 다 하고 있네. 길게 잡고 이동하도록 하고요. 주식시장 개판 났네. 야, 내가 인버스 하라 했지. 가겠습니다. 충성. Where are you from? I'm from 부평. 몇 시야? 10시 2분이고요. 64,600원 했습니다. 서창으로 왔습니다. 야, 나는 서창이 남동구 쪽인지 오늘 처음 깨달았네. 알고는 있었는데 깨달아 버렸네요. 자, 10시. 아직 마의 시간 11시는 안 됐기 때문에 조금 더 열심히 할 수 있는 시간이긴 한데, 또 서창에서 10시는 처음이거든요. 서창에서 아침을. 일단 우리 화물차 형 보내고 바쁘셔가지고 우아마트가 있네. 우아마트. 오라는 건지 우아라는 건지 모르겠다. 와, 제가 이 택시를 하면 할수록 진짜 개인 택시 하시는 형님들은 오해하지 말고 들으세요. 할만하겠다. 뭐 그런 생각이 들어요. 저야 뭐 법인 기사니까 미친놈처럼 뛰어다니는 거고, 개인 택시 형님들이 저처럼 하면 아마 떼돈 벌걸요? 아, 떼돈까지는 아닌가? 댓글 보니까 뭐 개인 택시 추천하시는 분들이 많이 계시던데, 저도 마음은 개인 택시 하고 싶습니다. 빚이 1원도 나오지 않는 처지라 어쩔 수 없이 법인 기사를 하고 있죠. 근데 개인 택시 형님들은 하루에 뭐 20, 인천 기준으로 20이면 한 11시간 정도? 뭐 주말 이럴 때 빼고 평일날 한 11시간, 길면 12시간 그 정도 해가지고 20 찍으면 제가 알기로 한 뭐야, 들어왔다 나가네? 들어오질마, 나갈 거면. 한 80%는 남는다고 알고 있거든요. 그러면은 하루에 16만원씩 보자. 20일 일해도 320. 괜찮지 뭐. 사람 눈치 안 보고 저처럼 막 매출 압박 시달리지 않고
그러나 정승질도 지가 좋아야 하는 거다. 유튜브도 지가 좋아야 하는 거다. 좋아요, 구독, 알람 설정, 댓글 부탁드립니다. 어디로 가야 돼? 서창에도 콜이 있대요. 부평으로 다시 왔습니다. 마이 고향 부평. 저는 부평에서 왔어요 라고 얘기하기에는 고향은 부평이 아니고 대구 사람입니다. 아직 마의 시간은 안 됐는데 10시 37분. 이상하게 콜 안 뜰 것 같은 데서 자꾸 콜을 받네. 어제는 4시에 일어나서 오후쪽 출근해가지고 연수로 넘어가서 원인제역에서 연수역 쪽으로 해가지고 한 바퀴를 줄줄이 사탕으로 계속 도는데 1시간 20분 동안 절어 있었죠. 그런 날도 있더라고. 여기서 부평이 진짜 콜 안 나오는 데거든요. 그래서 한 5분 대기해 보겠습니다. 콜 나오는지. 그냥 갈까? 괜히 또. 야, 택시 형님 한 번 쉬시네. 아, 출근 안 하신 건가? 역시 부평은 콜이 없고요. 자, 서구 가좌나 루원시티 쪽으로 가가지고 수행을 해보도록 하겠습니다. 도착하면 마의 시간인데 11시 10분. 일단 갑시다. 콜이 없는데 뭐. 11시 9분이고요 91,100원 했습니다. 부평에서 콜 없다고 징징댔더니 콜 주더라고요. 부천으로. 부천 hands up. When you wake up, 부천 hands up. 컴포즈 커피가 있네 저기. 나 쿠폰은 있는데 쿠폰. 근데 여기 일방통행이라서 어찌합니까. 못 먹지 뭐. 아우, 근데 오늘 노래 선곡이 좋네요. 노래가 좋은 노래들만 나와요. 희한하다. 자, 이제 다시 인천으로 넘어가야 되죠. 부천 형님들 밥그릇을 뺏을 순 없거든요. 이따가 집에 들어가서 어제 편집 실패한 거 빨리 편집해서 올려드려야 되는데, 원래 지금 제가 11시 반이나 되면 보통 편집본 올려드리거든요. 영상을. 형님들 보러 오시는 주 시간이 그 시간이라서 보통 이제 11시 지나서 5시, 6시 요때까지 이제 쉬실 때 제 영상을 많이 보시더라고요. 이제 보시기 편하라고 그 시간대에 주로 맞춰서 제가 올려드리는데, 오늘은 업로딩이 늦을 것 같습니다. 가난한 사람이라 가끔 이런 시행착오를 겪습니다. 물리적으로 어려운 걸 어떻게. 자, 다시 부천에서 나가보도록 하겠습니다. 콜이 하나 들어왔는데 뭐 도착지가 잠실 월드 메리디안 아파트라고 돼 있거든요. 진짜 잠실인가? 잠시 잠깐 생각하고 받아야 되나? 일단 삼산동 넘어와서 지금 콜 받았는데, 진짜 잠실이면 오전 근무 오늘 이걸로 끝인데 가보도록 하겠습니다. 네, 1시 12분이고요 145,900원 했습니다. 근무한 지는 6시간 정도 됐어요. 뭐? 6시간 하고 145,900원? 와, 대단하다 라고 생각하실 수 있지만
여기 서울입니다. 그것도 서울 송파 가락시장. 집에 인천 넘어가면 2시간 걸려요. 41km. 오는데 2시간, 가는데 2시간. 4시간 동안 5만원이었나? 오면 안 돼. 인천차는 인천에만 있어야 돼. 인천차는 최소한 서울은 오면 안 돼. 김포든 고양이든 뭐 시흥 이런 데는 가도 되거든요. 근데 인천차는 서울 오면 안 돼. 따당 걸리지 않는 이상 뭐 제가 어디 강남 가가지고 김포공항이나 뭐 저기 어디야 인천공항 가는 거 그거 받으려고 뭐 몇 시간 대기할 수도 없는 거잖아요. 너무 힘들어. 오는데도 이 2시간이 우리 그냥 인천에서 그런 2시간이 아니고 아시죠? 그 차 꽉꽉 밀려있는 그 풀로 꽉 차있는 그런 도로 2시간이기 때문에 와 진짜 이거는 체력만 깔아먹는 거예요 진짜. 순간적으로 2시간 동안 5만원이니까 오 하지만 왔다 갔다 하는데 4시간이기 때문에 그렇다고 안 올 수도 없고 원래 잠실이었는데 뭐 잠실이나 가랑이나 뭐 거기서 거기긴 하지만 또 우측으로 더 연기가 돼가지고 손님이 빨리 넘어가도록 하겠습니다. 지금 허벅지보다 지금 오른쪽 뭐라 그래야지 여기 오른쪽 엉덩이뼈라고 그래야 되나. 거기가 지금 부서질 것 같네. 6시간 동안 운전 한 번도 쉬지를 못해가지고 빨리 가도록 하겠습니다. 너무 즐겁죠? 여기까지 오는데 2시 9분. 인공 떴습니다. 인공 먹었고요. 조광 빌딩에서 인공. 감사한 일이죠. 자, 제가 투덜거린 보람이 있어요. 투덜거렸더니 인공을 줬어 방금. 자, 픽업 가겠습니다. 3시 25분이고요 20만 800원 했습니다. 근무 시작한 지 8시간 10분. 야, 어떻게 했냐? 인천 인터내셔널 에어포트 서울에서 복귀콜 제대로 맞아가지고 이게 없으면 불가능해요. 어렵다고 봐야지. 자, 저는 가스 넣고 잠깐 자도록 하겠습니다. 근데 날씨가 오늘 차갑긴 한데 어제 잠을 제대로 못 잤더니 잘못하면 졸음운전을 할 수 있을 것 같아서 빠른 충전 후에 코 하도록 하겠습니다. 가시죠. 영종도 나오면서 하나는 있을 줄 알았는데 없네요. 없으면 뭐 청라 살짝 갔다가 없으면 뭐 지금 없을 때야. 인천은 없어요. 4시에 어제 5시 반까지 절어 있었죠. 연수에서. 그냥 인정해야 돼. 카카오가 제 말 듣고 있는 게 확실해요. 방금 없다고 하니까 서구 거를 집어넣어줬거든요. 여상해. 16시 30분이고요 22만 200원입니다 근무한 지는 9시간 15분. 가스를 넣으려고 했는데 아까 서구에서 들어온 콜이 요분이에요. 그래서 가스 넣으러 가면은 1시간 걸립니다. 부천인데 오정구지 싶은데 여기. 가스 넣으러 가는 길이 험난할 것 같네. 일단은 가보도록 하겠습니다. 이제는 가스가 50km, 신에게는 50km 갈 수 있는 가스가 남아 있습니다. 가는 길에 뭐 없나? 그냥 가기는 좀 시간이 아까운데. 길이 뭐 이렇게 돼 있어. 어디로 가야 돼? 동네 아니라 가지고
어디로 가야 되는지 모르겠어. 자, 일단은 가보도록 하겠습니다. 와, 부평 넘어왔는데 5시 20분이네. 아우, 가스 넣으러 가면 5시 40분 넘겠다. 김밥 사갖고 올게요. 대왕 김밥. 잠시 후 좌회전입니다. 이어서 삼진부터 우회전입니다. 약 300m 앞 신호위반이 시속 50km 단속 구간입니다. 일반 김밥을 사려고 했는데 담았거든요. 잠 계산하는데 모르고 그게 우엉 김밥이었어. 그 전에 어떤 형님께서 그 정도 사치는 해라. 응? 일도 많이 하고 하는데 우엉 김밥 추천한다고 하셨는데 맛있네. 빨리 가스 넣고 연수로 넘어가야 되거든요, 저는. 어제 27만원 했고 그저께 29만원이었나? 그저께는 30 했구나. 오늘 최대한 할 수 있을 때 많이 해줘야 됩니다. 지금 22만원이면 6시부터 한 12시까지 15,000원 쳐도 6, 5, 39만원. 그러면 한 33만원 정도? 계산이 이게 맞는 건지는 모르겠지만 그런 마음으로 해야 되거든요. 그래야 일평균 30을 꾸역꾸역 맞출 수가 있는 거거든요. 그런 거거든요. 근데 차가 많거든요. 큰일 났거든요. 가면서 배를 좀 채우고 저녁 영업 시작하도록 하겠습니다. 충성. 큰일 났네. 여기 강성어거리 잼 걸려가지고 오도 가도 못하는데 콜은 없고, 한 콜은 받았는데 취소가 됐고, 한 콜은 들어왔다가 가라콜인지 그냥 취소가 됐고, 6시 26분 현재 22만 7,200원. 운빨 다 썼다 이거지. 내가 왜 일로 왔을까? 절로 갔어야 되는데 왜 정신이 나와가지고 만수 쪽에 한번 거들어 간다고 생각했던 것 같은데 망했노. 21시 16분이고요 오늘 또 큰 건을 몇 건 하네요. 역시 돈이 되려면은 그래야 돼. 지금 30만 9,500원 했고 14시간 1분 근무했습니다. 보통 인천에서 30만원 하는데 14시간 정도 소요됐었는데, 지난주부터는 일이 많이 없었죠. 자, 넘어가야 되는데 그냥 넘어가면 안 되고 검암 쪽으로 해서 넘어가야 되겠죠. 아무래도 여기 일산이긴 한데 서울에 붙어있는 은평 옆에 일산이거든요. 그러면은 저쪽이 조금 멀긴 한데 그래도 저쪽 저기 검암 쪽으로 해서 가야지 뭐 서구 쪽으로 이렇게 쳐내면서 내려갈 수 있지 않을까. 와, 57분이나 걸려. 뒷다 멀구나. 거의 뭐 거꾸로네. 쏘리. 또 남의 동네 와가지고 또 민폐를
빨리 이동을 해줘야죠. 이게 일산, 이렇게 서울 쪽에 붙어 있는 일산이다 보니까 좀 이동하기가 애매하네요. 잠깐만, 어디로 가야 되냐? 고민되긴 한다. 시간 조금 더 투자해서 가도록 하겠습니다. 안 가르쳐 좀. 11시 9분이고요. 근무한 지는 15시간 54분. 33만 2,200원 했어요. 어제 27만원 한 거 메꿨죠? 문제는 여기가 서구 검단이라는 건데 또 어디로 가야 되냐. 김포에서 검단을 왔다가 살짝 시내 안쪽으로 넘어가는가 했더니 다시 검단으로 끌려왔거든요. 지금 잠깐만, 어디로 가야 되냐. 여기는 또 이렇게 말씀드리면은 안 되긴 하지만 강 건너 온 거기 때문에 인천이 아닙니다. 서구청 쪽으로 나가야 되겠죠. 서구청에서 막 저기 연수 같은데 안 가시나? 자, 조금 돌아가더라도 가보도록 하겠습니다. 버는 날 쪽쪽 빨아야 됩니다. 안 그래요? 있을 줄 알았는데 없네. 인천 11시에 위험이다. 이게 이제 강 건너올 거거든요. 전 좀 이해가 안 되는 게, 어떻게 이거 강을 건너는데, 이게 작은 강이 아니에요. 이게 아라뱃길을 건너는 건데, 강 북쪽에 있는데 이게 인천이고 옆이 김포인데, 기튼 아니든 저야 뭐 손님만 태우면 되는 거죠. 가시죠. 안 계신가요? 계양, 부평, 주안, 연수, 송도, 시흥, 안산, 안양, 수원, 화성. 없네. 서구청이거든요, 여기. 여기서는 한 건쯤 나와야 되는데, 나올 때가 됐는데, 안 나오나? 안 나오면 저는 오늘 그냥 바로 다시 또 가스 충전하고 집에 들어가서 편집하고 바로 자버릴 거예요. 안 뜨나? 아니, 가스를 애매하게 한 절반쯤 남아있으니까 오늘처럼 한 5시 때 일을 하려고 해도 애매하게 막 그래가지고 오늘 좀 일찍 마칠 것 같아서, 지금 시간이면은 사실 요 시간 지나면 또 12시 되면 또 큰 건이 하나씩 뜨긴 하는데 요새 분위기 봐서는 안 뜰 것 같고, 뭐 어쨌든 충전소까지 또 한 10km 정도 되니까 가다가 있으시면은 태워드리고, 없으시면 난 간다. 듣고 있어? 이래야 콜을 줘요. 가보겠습니다.
걸 잡았습니다. 가스 충전소 다 오니까 지금 콜을 줬거든요. GS25 호구포로점이면 저 먼 데인데 동구 아니야 이거? 가야 되나? 아, 가스 못 넣고? 가스 넣는 데가 100m라도 가까우면 가스 넣고 가도 될. 죄송합니다. 모셔다 드렸고요. 아, 가스가 조금 애매하긴 한데 이러다가 또 내일 아쉬운 상황이 또 발생한단 말이죠. 가자. 약 300m 앞에서 호구포로 가자 아니고 가자. 으아. 아, 5km. 이게 참 위치가 이쪽 방향에서 가면은 이게 또 유턴을 해야 돼가지고 내 인생에 유턴은 없다. 왜 우리 손님들은 항상 정차하기 전에 벨트를 푸는 걸까? 인생 풀리라고 그러는 걸까? 부천 왔고요. 아니, 오려고 온 게 아니고 손님이 필요하다니까. 그 어떻게 하다 보니까 한 거지. 어디로 가야 되냐? 아, 이쪽이구나. 야, 집에서 7km 나왔네. 와, 가스도 못 넣고. 아까 어디였지? 거기가 동암이었나요? 와, 대박. 이거는 가스 못 넣는다. 저희 집 아시죠? 여기 부천이라서 중동역 근처거든요. 쭉 가면 저희 집이라서 가스는 나중에 아직 350km 달릴 수 있습니다. 이거 다 거짓말인 거 아시죠? 자, 오늘 최종적으로는 완료되었습니다. 저도 모르는데 아우 눈부셔. 좀 불을 좀 앞에 서 계실 때는 불을 좀 끄고 그러세요. 좀 눈이 막 부셔가지고 막 어휴. 완료되었습니다. 약 300m 앞 신호 위반 가끔 제 4번을 깜빡깜빡해요. 자, 오늘 큰 건을 서울 하나 탔고, 그다음에 인천공항 가는 거 탔고, 또 저기 서구에서 부천 가는 거 탔고, 기억나는 거는 그 정도 해서 오늘 36만 6,600원 했네요. 666 666 서양에서 아주 좋지 않은 건데, 네, 오늘 어떤 식으로 운행이 됐는지 건수가 말해줍니다. 22건. 인천에서 이러기 쉽지 않거든요. 자, 근무는 17시간 30분 했습니다. 또 인증을 해야지 또. 자, 보시라요. 많이 보시라요. 안 보이네. 아이, 초점이 안 맞아. 됐죠? 자, 됐고, 이제 집에 들어갈 건데, 자, 퇴근 후네. 오케이.
지난주부터 비수기인 게 이제 명확하게 드러났거든요. 저 같은 경우에는 지금 시간당 막 17,000원, 18,000원 이렇게 나오고 있어요. 물론 뭐 형님 중에 경력이 오래되시고 요령이 좋으신 분들은 아니시겠지만 이제 3개월 차 된 첫 자는 그 정도 하고 있다 이렇게 말씀드릴 수 있을 것 같고, 버텨야죠. 뭐 어떡합니까? 버텨야죠. 구독자가 안 늘어나도 버티는 나도 있잖아요. 형님들 구독, 에? 좋아요, 에? 알림 설정은 바라지 않아요. 좋아요와 댓글만 좀 누릅시다. 좀 그 뭐 누르는데 그 뭐 콜 못 잡을 일이 없잖아요. 그냥 형님들 다 어디서 제 영상 보는지 내 뻔히 다 아는데 쉬는 시간에 보시잖아. 전부 다 영상 보시다가 너무 재밌어가지고 까먹지 마시고 미리미리 그냥 보기 전에 그 인트로 음악 나올 때 까먹지 마시고, 영상 보시다 보면은 제 영상이 너무 재밌어가지고 까먹어. 딱 틀자마자 바로 누르시라고. 바로 아셨죠? 자, 어제 27만원 했고 오늘 36만 6천원. 그래도 내심 한 40 정도 할 수 있지 않을까 했는데 역시나 우리 인천 보릿고개는 피하질 못했다. 자, 17시간 30분 근무하고 집에 갑니다. 내일 아니구나. 항상 오늘입니다. 오늘 또 뵙겠습니다. 충성 세하. 고생하셨어요.